이번 편에서는 좀 더 그 대상포진에 대해서 좀 더 심도 있게 자세하게 한번 좀 여러분들께 설명을 하고자 합니다. 예, 원장님 그러면 대상포진이란 어떤 질환인가요? 대상포진이란 이게 바리셀라 조스트라는 수두 대상포진 바이러스에 의해서 생기는 그런 질환인데, 이 바이러스는 어릴 때 수두를 앓은 사람이 있습니다. 수두를 앓은 사람은 이 바이러스가 신경을 따라서 분포를 하고 있다가 신경절이라는 그런 이렇게 장소가 있는데 그쪽에서 좀 모여 있습니다. 그래서 평생 이게 이제 뭐 문제없이 잘 지내는 수가 있고, 그렇지 않은 경우, 즉 이 사람의 면역력이 떨어지는 경우가 생기면 그게 다시 재활성화해서 어린이가 아니고 성인에 다시 재활성해서 생기는 그런 질환이 되겠습니다. 그러면 대상포진 환자의 연령 분포는 어떻게 되고 또 젊은 환자도 많나요? 대상포진하면 여러분들 생각하기에 좀 노인 환자들, 나이 많은 분들한테 주로 많다고 생각을 합니다. 물론 대부분이 이제 60세 이상이 한 3분의 2 정도 되거든요. 그렇지만 요즘은 젊은 사람들한테도 굉장히 많습니다. 저 같은 경우에 뭐 고3짜리가 대상포진이 와서 굉장히 고생한 것을 제가 치료를 했기 때문에 젊은 사람한테 많을 수 있습니다. 젊은 사람한테 왜 또 이렇게 증가할까요? 이게는 여러 가지 원인이 있을 수 있는데, 젊은 사람이 면역력이 떨어질 수 있는 상황이 되는 거죠. 그래서 첫째 하나는 과로하는 경우, 뭐 여러 가지로서 과로를 하고 피곤한 경우, 두 번째는 좀 스트레스 같은 굉장히 많이 받는 경우, 또 이제 생각해 볼 수 있는 것은 요즘 이제 다이어트를 많이 하지 않습니까? 다이어트를 하면 당연히 그 영양의 불균형이 오고, 또 다이어트 자체가 또 몸에 어떻게 보면 또 스트레스입니다. 그래서 그런 거로 인해서 한 세 가지 요인을 제가 생각해 볼 수 있다고 여깁니다. 네, 원장님 제가 듣기로는 이 대상포진이 굉장히 좀 통증이 심한 질병인데 환자가 호소하는 증상은 대표적으로 무엇인가요? 예, 이거 통증은 그 신경에 숨어 있다고 그랬지 않습니까? 그래서 그 침범한 신경이 분포하는 곳에 통증이 온다고 보시면 됩니다. 물론 환자들 중에서 한두 명 정도는 전혀 증상이 좀 없이 가볍게 가는 분도 있습니다. 그렇지만 이것에 통증이 심한 통증을 호소하는 경우는 캐나다 맥길드에서 이제 조사를 하니까 추산 통증이 18점, 수술 후 통증이 15점, 근데 심한 대상포진은 22점이 나왔습니다. 그 정도로 굉장히 통증이 심하게 느끼는 분들도 있습니다. 그래서 이것은 그 신경이 분포하는 모든 곳에 생길 수 있기 때문에, 예를 들면 뭐 머리 쪽에 생기면 머리 쪽에 안면부 신경에 문제가 생길 수 있고, 뭐 이렇게 다양하게 옵니다. 손이나 뭐 어깨나 이런 데 또 뻗치듯이 또 디스크처럼 생기기도 하고, 그다음에 가슴 쪽에 생기면 가슴 쪽에 있는 그 늑간신경이 분포하는 부위에 굉장히 통증이나 물집이 생기기도 하고, 그다음에 허리 쪽에 있으면 허리 쪽에 또 통증이 좀 심하고, 그래서 신경이 분포하는 쪽에 통증과 피부 증상이 올 수 있다, 그렇게 생각하시면 되고, 피부 증상은 처음에는 이렇게 나타나지 않습니다. 이 통증이 있고 한 3, 4일 이후에 나타나기 때문에 처음에 3, 4일간은 뭐 그냥 정형외과나 일반 그냥 막 물리치료하면서 근육통으로 알고 그렇게 지내는 수가 많이 있습니다. 그렇지만 자세히 이렇게 관찰을 해보면 좀 일반적인 경우와 좀 다른 통증을 느낄 수가 있거든요. 즉 신경 분포하는 것에 따라서 오고, 또 감각이 좀 예민하게 느낄 수 있고, 그런 조금 미미한 차이가 있기 때문에 그런 걸 잘 의사 선생님이 좀 진찰을 하시는 게 중요합니다. 그래서 이 대상포진의 골든타임이 있습니다. 골든타임 72시간 내에 이런 증상을 잘 감별해서 진찰할 수 있으면 적절한 치료가 가능하다고 생각합니다. 그래서 심한 경우는 이 증상들로 인해서 장기간 또 이 대상포진을 앓고 난 후에 좀 이 대상포진 후 통증이라는 것으로 아주 이제 진행하게 되면 오랜 기간 동안 통증을 호소하는 경우가 있습니다. 그렇게 되면 이게 완치도 힘들고 고통스럽기 때문에 좀 심각해지는 거죠. 원장님 그러면 이런 무서운 병이 전염성이 혹시 어떻게 되나요? 대상포진이라고 하면 보통
전염되지 않는다고 생각하는데 맞습니다. 이게 접촉한다고 다 전염은 안 됩니다. 그런데 단지 이게 안에 이게 물집이 터지고 그런 상처 부위에 이 수두 바이러스가 잠재되어 있기 때문에 예를 들어서 어릴 때 수두를 앓지 않고 그냥 지낸 사람들이 있을 수 있습니다. 그런 분들은 당연하게 이 수두 바이러스에 감염될 수 있죠. 그래서 예를 들면 뭐 주위에 이제 대상포진이 있어가 물집이 잡히고 뭐 이런 분들은 우리가 알 수가 없잖아요. 수두를 앓은 기억이 있는 사람은 괜찮은데 그런 기억이 없는 사람은 수두 바이러스 감염될 수도 있습니다. 그래서 이런 분들은 조금 격리를 하고 뭐 옷이나 뭐 이런 거 뭐 이렇게 빠는 거 이런 것도 좀 물집 생긴 경우는 좀 주의하는 게 좋겠습니다. 원장님 그러면 의사 선생님들이 대상포진을 어떤 방법으로 진단할까요? 예, 이게 진단이 가장 중요한 것은 임상 증상입니다. 아까도 말씀드렸듯이 아주 좀 특이한 임상 증상이 있기 때문에 그 사람 병력하고 그다음에 임상 증상을 자세히 잘 들어보는 게 굉장히 중요한 진단 기준이 되고요. 그다음에 그런 게 좀 애매한 경우는 수포에서 바이러스를 배양해 볼 수 있습니다. 수포를 배양해서 바이러스가 나오면 확진이 되는 것이죠. 그다음에 세 번째는 PCR이라는 거 유전자 정폭 실험이 있습니다. 요즘 코로나 바이러스 때 여러분 이 목에 이렇게 도말해서 검사하는 방법이 있지 않습니까? 그래서 그 유전자 정폭 검사를 함으로써 확진은 될 수 있는데 이런 것들이 굉장히 좀 까다롭기도 하고 경제적으로 부담이 많이 갈 수 있기 때문에 일반적으로 임상 증상을 보고 진단을 하는 게 가장 간단하면서도 중요하다고 되어 있습니다. 여러분들한테 뭐 이렇게 덧붙여서 하나 조금 말씀드리고 싶은 것은 예를 들어서 아까도 말씀드렸지만 접촉에서 감염은 되지 않지만 좀 주의해야 되는 경우가 있는데 아까 대상포진뿐만 아니라 예를 들어서 입술에 여러분들 헤르페스 생기는 거 있습니다. 입술에 좀 피곤하면 이렇게 물집이 생기가 터지고 또 딱지에서 깔아앉고 하는 분들이 좀 있을 수 있는데 이런 분들은 절대 어린애들한테 뽀뽀를 하면 안 됩니다. 귀엽다고 그런 입술에서 안에 이제 바이러스가 헤르페스가 있는데도 불구하고 애들한테 뭐 입을 맞춘다든지 접촉을 하시게 되면 당연히 어린이 감염이 될 수가 있겠죠. 그리고 또 입안에는 여러분들 뭐 알지 못하지만 여러 가지 세균도 있을 수 있고 캔디다 같은 것도 있을 수 있고 지금 말씀드린 헤르페스 있을 수 있고 그런 것들이 있을 수 있기 때문에 여러분들 애들한테 너무 이렇게 입 맞추고 접촉하는 것은 좋지가 않습니다. 그런 거 여러분들한테 좀 제가 한번 주의하시라고 말씀드리고 싶습니다. 원장님 그러면 대상포진의 치료 방법이 뭐가 있을까요? 치료 방법은 크게 두 가지로 나눌 수 있습니다. 첫째는 항바이러스 제제를 사용하는 것, 두 번째는 통증을 어떻게 조절하느냐 하는 그 두 가지로 나눌 수가 있겠습니다. 항바이러스 제제는 뭐 여러 가지 이제 제품들이 나와 있습니다. 약물로 먹을 수도 있고 입으로 경구로 그다음 두 번째 주사요법을 또 사용할 수가 있습니다. 그래서 가장 중요한 것은 골든타임 72시간 내에 빠르게 항바이러스 제제를 사용을 하는 게 가장 중요하다 그렇게 말씀드리고 두 번째는 그럼 과연 환자한테 통증을 어떻게 조절해 줄 것인가 그게 굉장히 중요하죠. 그 통증 조절하는 방법은 항바이러스 제제와 함께 여러 가지 소염 진통제를 사용하는 방법들이 있습니다. 그 약물들은 의사들의 경험에 의해서 다양하게 사용할 수 있기 때문에 자세히 거기에 대해서 말씀드리지 않겠습니다. 그래서 일반적인 그 비스테로이드성 소염제가 있고 그다음에 심할 경우는 마약성 진통제를 쓸 수도 있습니다. 그다음에 4만 개 약물을 써서 좀 이렇게 좀 심하게 정신적인 문제가 있는 분들을 좀 도움을 줄 수가 있습니다. 그다음에 이제 그 통증을 조절하기 위해서 마치 통증과에서 그 신경절에다가 그 이렇게 주사를 놓아서 그 신경절을 파괴하는 방법들이 있습니다. 주로 뭐 알코올 같은 걸 많이 사용을 하고 과거로 고주파도 사용하게 됩니다. 그런 방법들을 이용해서 통증을 조절하게 됩니다. 네, 그 원장님 대상포진의 합병증에 대해서도 좀 알려주시고 그리고 또 대상포진을 겪은 후에 제일 고생하는 환자들은 어떤 환자들이 있는지 궁금합니다. 이 합병증은 역시 이제 지속되는 통증입니다. 지속되는 통증. 그 외에 뭐 이렇게 피부 같은 게 좀 이렇게 문제가 되가 함몰이 된다든지 피부에 이상 소견이 생길 수도 있고 뭐 다른 게 이게
외형적인 변화가 있지만 제일 중요한 것은 포스터 헬페틱 페인이라 그래서 뉴랄지아라 그래서 대상포진 후 신경통이라는 그런 질환이 있습니다. 이거는 대상포진과 또 좀 다릅니다. 이것은 이 대상포진 바이러스가 이 신경을 파괴해가지고 데미지를 입혀가지고 오는 그런 통증이기 때문에 이거는 각별하게 다른 또 질환으로 이제 저희들이 치료를 해야 됩니다. 그래서 이 질환들이 대상포진이 아까도 말씀드렸지만 조기에 빨리 진단해가 골든타임에 약을 써가지고 잡아버리면 되는데 그 이상 넘어가서 피부 증상이 있다 하면은 물집이 생기고 터지고 피부 증상이 있으면 이거는 벌써 신경 자체가 데미지를 생겼다고 봐야 되거든요. 그래서 그런 데미지가 있으면 그게 약물로는 되지가 않습니다. 그래서 그게 이제 뭐 수개월에서 수년 또 평생 고생하는 분들도 있어요. 그래서 이런 대상포진 후 신경통이 가장 심한 후유증이라 할 수가 있고 이런 후유증이 잘 생길 수 있는 환자들이 있습니다. 그런 환자들은 우선 어떤 환자들인가 하면 고령 환자입니다. 보통 한 60세 정도 이상 되는 환자들, 고령 환자인 경우 그 다음에 병의 초기에 너무 심한 통증을 초기부터 막 느끼는 분들, 그런 분들 그 다음에 세 번째는 이 어떤 면역 질환, 면역 관계의 질환을 갖고 있는 분들, 자가 면역 질환이라고 그러죠. 그런 뭐 류마티스는 뭐 여러 가지 병이 있지 않습니까? SLE도 있고 그런 어떤 자가 면역 질환을 가진 환자, 그런 환자들도 위험성이 크고 또 어떤 부류가 있냐면 만성 질환자들, 예를 들면 만성 소모성 질환이면 결핵이라든지 당뇨라든지 뭐 이런 환자들에서도 이게 문제가 많이 생길 수가 있고 그 다음에 얼굴 쪽으로 이쪽 얼굴 쪽에 있는 어떤 그런 신경에 이제 이 문제가 생긴 환자들이 나중에 이제 대상포진 후 신경통을 많이 앓습니다. 그래서 그런 환자들인 경우는 특별하게 좀 후유증이 남을 수 있기 때문에 조금 더 각별한 주의가 필요합니다. 원장님 아까 면역력이 대상포진이랑 관련이 많다고 말씀하셨는데 그 면역력이랑 대상포진에 대해서 한번 설명해 주실 수 있으신가요? 예, 아까도 말씀드렸듯이 면역력이 떨어지면 이게 몸과 바이러스 밸런스가 깨지면서 바이러스가 활성화하는 겁니다. 그래서 우리가 건강한 면역력을 항상 유지하도록 신경을 써야 됩니다. 그럼 어떤 방법이 있을까요? 여러분들 어린애들 우리가 이야기할 때 속된 말로 잘 먹고 잘 자고 잘 싸면 건강하다 그러죠. 그 말입니다. 잘 드시는 거 물론 균등 좋은 영양 골고루 잘 먹고 그 다음에 잘 산다는 것은 장이 건강해야 되지 않습니까? 그래서 요즘 또 마이크로바이옴이란 그 프로바이오틱스 많이 이야기를 하는데 장 건강을 위해서 유산균을 먹는다든지 좀 좋지 않은 음식을 피하는 거. 그 다음에 잘 자야 됩니다. 충분한 수면을 취해야 면역세포가 활성화되는 것입니다. 그리고 성인들한테 또 중요한 것은 스트레스를 좀 멀리 해야 되는데 이게 쉽지가 않습니다. 삶 자체가 스트레스입니다, 사실은. 그래서 그런 스트레스를 적절하게 자기만의 어떤 좋은 방법을 이용해서 잘 관리를 하십시오. 그래서 스트레스 관리를 잘 하시는 거, 그게 굉장히 중요하고, 또 요즘 각종 뭐 코로나 이후에 또 운동 방법들 많이 있습니다. 건강 관리를 해서 운동을 하시는데, 저희 외래도 보면은 너무 과도하게 운동을 해가지고, 오히려 운동이 독이 돼서 오시는 분들이 많아요. 그래서 자기가 이렇게 견딜 수 있는 건강 관리를 위한 적절한 운동은 다 사람마다 다릅니다. 그래서 어떤 사람들을 뭐 좀 쫓아가기 위해서 너무 과하게 운동하면 당연하게 면역력이 떨어져가지고 어떤 질환들의 원인이 될 수 있고 관절들도 또 문제가 생길 수 있으니까 적절하게 즐겁게 몸이 좀 견딜 수 있는 그 정도의 건강한 운동을 하시는 게 중요하다고 생각합니다. 원장님 그러면 대상포진 예방 접종이 있다고 제가 들었었는데 이제 어떤 종류가 있을까요? 대상포진 예방 접종 있습니다. 여러분들 한 5, 60세 이상 장년층은 제가 꼭 맞도록 권해드립니다. 이게 맞으면 예를 들어 대상포진을 100% 막을 수는 없지만 대상포진에 걸렸을 때도 굉장히 증세가 경감되고 심한 부작용, 후유증을 겪지 않을 수 있기 때문에 가능하면 꼭
맞기를 여러분들이 권해드립니다. 단지 요 가격이 아직은 좀 비싸죠. 그래서 10만 원 후반대부터 10만 원 중반 정도까지 좀 다양하게 있습니다. 우리나라는 약독화된 생백신 종류가 두 가지가 맞을 수 있는데 스카이 조스트, 조스트 박스 이 두 가지 종류가 있는 걸로 제가 알고 있습니다. 그래서 그런 생독화시킨, 약독화시킨 그런 생백신이 있고, 그 생백신은 사실은 조금 사백신보다는 좀 부작용이 조금 많을 수는 있습니다만은 일반적인 우리가 인플루엔자 백신이나 이런 백신들을 맞았을 때 그런 부작용이기 때문에 너무 겁내지 않아도 됩니다. 그 다음에 미국에는 2017년도에 이제 사백신이, 그러니까 죽은 그 바이러스를 만든 사백신이 있는데 좀 더 좀 안전하고 효과가 좋다고 되어 있습니다. 싱그릭스인가 그런 제품명으로 나와 있는데 아직까지 우리나라에는 들어와 있지 않습니다. 그래서 결론적으로 여러분들 가능하면 저희들 나라에서 맞을 수 있는 백신으로 대상포진을 최대한도 좀 막을 수 없다면 증상이 심하지 않게 넘어갈 수 있도록 노력하는 것이 중요하겠습니다. 여러분 이상 그 대상포진에 대해서 좀 여러 가지 이제 말씀을 드렸습니다. 그래서 가장 중요한 것은 면역력을 건강하게 지키고 또 백신을 맞아서 좀 예방할 수 있게 여러분들 관리를 하시고 그런 어떤 노력들이 있으면 대상포진 겁을 내지 않아도 된다고 생각합니다. 하여튼 건강한 여러분들 여름 지내기를 간절히 바라고 다음 시간에 좋은 내용으로 다시 찾아뵙겠습니다. 여러분 감사합니다.